멈춰줘. 안녕, 난 치코. 나랑 그림자 놀이 할래? 좋아, 하나 기억할 게 있어. 이 소리가 들리면 내 이야기를 잘 들어줘. 너희들의 도움이 필요할 때 들리는 소리거든. 준비됐니? 좋아, 그럼 오늘의 이야기를 시작합니다. 천천히 먹어, 토리. 아유, 배고파. 그러다 배탈 날지도 몰라. 걱정 마. 난 아주 튼튼한 강아지. 어? 이란 코로 넘어갔나? 어? 딸꾹질이 계속 에이. 토리, 그거 알아? 강아지는 말이지 딸꾹질을 100번 하면 죽는데. 뭐? 나 어떡해? 딸꾹질을 멈추는 방법이 있어. 숨을 참아봐. 실패네. 그럼 물을 마셔봐. 실패네. 이젠 마지막 방법이 남았어. 깜짝 놀라게 하면 딸꾹질이 멈출 거야. 친구들, 우리 좀 도와줘. 무서운 동물로 변신해서 토리를 놀래주자. 무서운 건 바로 사자지. 어흥! 친구들, 이번엔 우리 사자 그림자리 만들어보자. 보기만 해도 무시무시한 나만의 사자. 어흥! 좋아, 준비됐지? 빨리 나와. 크게 만들어봐. 어흥, 사자처럼 흔들 흔들어봐. 어흥, 사자처럼 어흥. 야! 사자다! 차차차차, 너희였지? 쉿, 조용, 내 뒤에 따라와. 토리가 뒤돌아보면 어흥! 아주 크게 외쳐, 알았지? 이봐, 토리. 사자다! 안녕! 에휴, 안 놀라네. 실망하긴 아직 일러. 이번엔 너희 모두 합체해서 괴물을 만드는 거야. 아주 크고 무섭게, 알았지? 친구들, 빨리 나와. 우리 함께 세상에서 제일 무서운 괴물 만들자. 크게 만들어봐. 무섭고 커다란 괴물처럼 흔들어봐. 무섭고 커다란 괴물처럼. 너희 진짜 무서워. 쉿, 내 뒤에 서봐. 토리가 뒤돌아보면 우악 하고 크게 소리쳐. 이봐, 토리. 엄마야, 괴물이야. 괴물이다. 무슨 괴물? 네 뒤에 괴물. 잘 봐봐. 괴물이 아니라 친구들이라고. 이제 괴물 그만해도 돼. 뭐야? 놀랐잖아. 우린 네 딸꾹질을 멈춰주려고 그랬지. 정말 딸꾹질이 멎었네. 고마워, 친구들. 그럼 딸꾹질도 멎었으니까 춤추면서 놀아볼까?